మరొక పక్క అభివృద్ధి కార్యక్రమాలు చేస్తూ ఈ రాష్ట్రాన్ని అభివృద్ధి చేసుకోవాలన్నారు. ఇది చాలా కష్టం. నేను 14-19 విదేశాఖ మంత్రిని, మళ్ళీ విదేశాఖ అప్పుడు ఆర్థిక పరిస్థితి నాకు తెలుసు, ఇప్పుడు ఆర్థిక పరిస్థితి తెలుసు. అప్పుడు ఒక మున్సిపాలిటీ పోయి అక్కడ ఉన్న శాసనసభ్యులు కానీ చైర్పర్సన్స్ కానీ సార్ మా మున్సిపాలిటీ డబ్బులు ఏమంటే 10 కోట్లు 15 కోట్లు 20 కోట్లు శాంక్షన్ చేసేవాడు. ఈరోజు 1 కోటి చేయాలని 2 కోట్లు చేయాలని పట్టుకోలేదు. అయినా ముఖ్యమంత్రి గారి అపారంతో ఈరోజు కేంద్ర సహాయంతో ఈరోజు రాష్ట్రాన్ని ముందుకు తీసుకుంటున్నాం. ఇన్ఫ్రాస్ట్రక్చర్ ఇన్వెస్ట్మెంట్ బ్యాంక్ ద్వారా 5,350 కోట్లు రాష్ట్రానికి ప్రతి ఒక్కరికి తాగడానికి నీటి కోసం శాంక్షన్ చేయించాం. 5,350 ప్రతి మళ్ళా ఈ ప్రభుత్వం రాగానే గౌరవ ముఖ్యమంత్రి గారు మళ్ళా కేంద్రంతో మాట్లాడడానికి విడుదల చేశారు. టెండర్లు పిలిచారు, వర్క్స్ స్టార్ట్ అవుతుంది.